అందరూ వచ్చారా? కూర్చోండి. అందరూ బాగున్నారా? బాగున్నామయ్యా. బాబుకు జ్వరం వచ్చి ఎన్ని రోజులైందమ్మా? 3 రోజులు అయింది స్వామి. మరి బాగున్నామన్నారు ఎందుకు? ఆ తెల్లదొరలు ఈ గెడ్డ విడిచిపోయేంత వరకు మీరెవ్వరూ బాగుండరు, మీ బ్రతుకులు బాగుపడవు. అసలు ఆ తెల్లదొరలు మన దేశాన్ని ఎందుకు దురాక్రమించారో తెలుసా? ఎక్కడ దొరికే అరుదైన పంటల కోసం, ఆ పంటలను వాళ్ళ దేశానికి ఎగుమతి చేసుకోవడం కోసం అభివృద్ధి అనే పేరుతో రోడ్లను వేయిస్తున్నారు. దానికి మిమ్మల్నే బానిసలుగా చేస్తున్నారు. దండాలు స్వామి. ఏమైంది? ఏం చెప్పమంటారు స్వామి, పన్నులు కట్టలేదని పేనాలు తోడేస్తున్నారు. 1 పైసా తక్కువ వచ్చినా పీక్కు తినేస్తున్నారు. పైగా మా ఆడోళ్ళ మీద ఆగాయిచ్చాలు. పిల్ల జల్ల ముసలి ముతక అని చూడకుండా గుడ్డును పోతున్నారు. ఎవడు వాడు? ఇంకెవరు? ఆ భాషను ద్వారా స్వామి. బ్రతుకు తెరువుకు మన దేశం వచ్చి మనల్ని బానిసలుగా చేసుకుని మన దగ్గరే సొంకం వసూలు చేసే ధైర్యం వాళ్ళకి ఎలా వచ్చింది? మనలో ఐకమత్యం లోపించడం, బానిసత్వానికి అలవాటు పడటం, ప్రతిఘటించకపోవడం, వీటినే వాళ్ళు ఆసరాగా తీసుకుని మనపై అధికారాన్ని చలాయిస్తున్నారు. ఇప్పటి వరకు మనం అభిమానాన్ని పోగొట్టుకున్నాం, మానాల్ని పోగొట్టుకున్నాం, చివరకు ప్రాణాల్ని కూడా పోగొట్టుకుంటున్నాం. ఇక మన దగ్గర పోగొట్టుకోవడానికి కూడా ఏమీ మిగలలేదు. ఎదురు తిరుగుదాం, తెగిద్దాం, తిరగబడదాం. కనీసం మన భావితరాలనైనా ఈ బానిసత్వం నుండి విముక్తి కలిగిద్దాం. అచ్చరం మొక్క ఎరగనే అడిబిడ్డలం స్వామి. బుద్ధికే తోత్త చేసుకుంటూ పోయాం. ఈ రోజు ఎలా బతకాలా అని ఆలోచించే మేము ఇంక రేపటి గురించి ఏం ఆలోచిస్తాం స్వామి? దాని గురించి మాకు చెప్పేటోళ్ళు ఎవరున్నారు స్వామి? ఇన్నాళ్ళకి మా బాగోరే మనుషులు మీరు వచ్చారు స్వామి. మా ముందుండి మీరు నడిపించండి స్వామి, మీ వెనకాలే అడుగులేదు. నేను చేసే ఈ పోరాటంలో నా వెంట ఉండాల్సింది వెన్ను చూపని వీరులే కాని నిత్యం మత్తులో తూగే బానిసలు కాదు. తాగుడు మనిషిలోని ఆలోచనల్ని చంపేస్తుంది, మూర్ఖునిగా మారుస్తుంది. మూర్ఖత్వం యోధుని లక్షణం కాదు. అలా చూస్తారేరా? తాగుడు మానేస్తారని చెప్పండి. వాళ్ళెందుకు మానేస్తారు మావా? మానెత్తే ఆ సారా తల్లికి ఆగ్రహం వచ్చేదు. తాగుడు మండిపోను. పిల్లము పిల్లలు పస్తులతో పడుకున్నా వీళ్ళ కడుపులు మాత్రం సారాతో నిండిపోలా. మీ బతుకుల సేడా. ఏరా చెంచు, ఈ తాగుడికే కదరా నీ పెళ్ళం నీ కొడుకు బలైపోనారు. అయినా సిగ్గులేదంట్రా. 3 నెలలు పసిగుడ్డు స్వామి. పాలు